바쁘다 바빠 1인 유튜버. 원래 아침에는 해가 한 여기까지 들어왔어요. 그래서 문 열어놓고 있으니까 너무 좋더라고요. 제 뒤에 이상하게 걸려있는 청바지는 모른 척 해주세요. 오늘 일단 산에 갈 겁니다. 가기 전에 간단하게 맛있는 거 먹고, 동고사라는 절인데요. 전주 문화재? 뭐 그거 등록되어 있는 곳이래요. 오늘도 날씨가 꽤 더워요. 집 문 앞에 있었던 남자 신발은 저의 시크릿 보이프렌드가 아니라 사장님께서 놔주셨어요. 혹시라도 혼자 있는데 불안할까봐 아드님 신발이래요. 점심을 먹고 올라가고 싶은데 간식으로 초코파이도 하나 사가지고 올라가고 싶은데 시간이 좀 일러서 거리가 다 한산합니다. 와, 오늘 날씨 오늘도 엄청 더워요. 근데 오늘 반팔 입고 나와가지고 괜찮을 것 같습니다. 안녕하세요. 네, 이걸로 하나 주세요. 초코파이 샀다. 이제 끼니만 해결하면 돼. 이거 먹어. 바게트 버거. 안녕하세요. 지금 주문할 수 있어요? 네. 아메리카노랑 버거 세트 하나요. 진짜 사람 없죠? 진짜 사람 없어요. 나는 여기가 사람이 없는 게 너무 어색해. 빨리 먹고 가겠습니다. 지금 주변에 사람 없으니까. 너무 매워요 이건. 근데 커피랑 같이 해서 7,500원이니까 위엔 좀 매웠는데 안에 맛있어요. 고기 많아. 안에 야채도 많아요. 더워. 벌써 끝나. 마스크 안에 화장 다 녹았겠다. 멜팅 되고 있어. 멜팅. 여기거든요. 이 길 건너서부터는 그냥 쭉 올라가면 돼요. 동고사 향해서. 저요, 아까 그 횡단보도에서 올라온 지 5분도 안 됐거든요. 길이 생각보다 가파릅니다. 오, 앞에 힘든 구간 좀 지나면 평지가 나옵니다. 나 말하기 힘들구만. 바람이 더 불었으면 좋겠다는 생각을 하긴 하는데. 벌레. 안녕하세요. 여기가 군경묘지거든요. 그 묘지 앞으로 쭉 올라오면 돼요. 바로 옆에 묘지가 보이는데 찍진 않겠습니다. 고양이. 안녕하세요. 갈게. 경사 실화냐? 여기는 데이트 코스로는 최악이네요. 아까 먹은 바게트와 입구멍이 하이파이브를 하려고 합니다. 와, 어떻게 이렇게 그늘이 없냐? 자, 이렇게 대나무를 지나오면은 여기에 동고사 표지가 있어요. 여러분, 저는 진심으로 땀을 내려고 온 거라서 오히려 즐겁습니다. 지금 보이세요? 보이겠지? 이게 안 보이면 안 돼. 여기도 동고사 갈래길이 있을 때 무조건 동고사 표지를 향해서. 이게 진짜 산의 묘미가 이거예요. 이거 오르막길 미친듯이 힘들게 오르면 중간중간 이렇게 쉴 수 있는 길을 준다니까. 인생은 밀당이다. 이거를 산이 알려주는 겁니다. 지금 대나무 숲이 이거구나. 진짜 미쳤는데? 이렇게 큰 대나무 실물로 처음 봐. 미쳤습니까 진짜? 사찰내 출입 자제해달라고 써있네요. 들어가지 않겠습니다. 저기 멀리 엄청 크죠? 출입 자제해달라고 하니까 저기로 이 천국의 계단이라고 말하면 안 되죠. 저리니까 엄청나게 많은 이 계단을 올라가도록 하겠습니다. 쉬었다 가야겠습니다. 초코파이 물 됐겠는데 지금? 미지근해. 여기가 치명자산의 성지인데 원래 승암산이라고 불렸었대요. 천주교 순교자들이 묻힌 이후로는 치명산으로 더 많이 불리고 있다고 합니다. 안 보인다. 1801년에 신유박해 때 9월부터 4개월에 걸쳐서 처형되어서 멸족되었다고 합니다.
그 후에 1914년에 이 산정에 모시게 되었다고 합니다. 그래서 여기가 치명자산 성지. 아픈 곳이었네요. 물 한번 다시 마시고 Let's get it. 이번 여행에서 참 많은 생각을 하는 것 같아요. 올라오기 잘했죠. 여기 아까 왔던 그 동고사예요. 여기 대나무 숲길. 왔던 길로 다시 내려왔고, 여기로 아까 올라오던 길에 이제 갈라지는 길에서 편백숲 가는 길 표지판이 있더라고요. 생각보다 전망대 일찍 찍어서 편백숲도 한번 가보려고요. 여기 표지판 내려오면은 이쪽으로 가면 편백숲이 있다고 하네요. 여기 맞겠지? 근데 방금 이쪽에서 어떤 분 오셨는데 숨소리가 굉장히 거치셨거든요. 좀 무서운데. 화살표 가리키는 곳으로 오긴 왔는데 맞아? 여기 맞아? 여기 숲이 우거져 있는데 여기인 것 같습니다. 사실 정확히 모르겠어요. 오라는 대로 왔는데 한국인들은 이거 못 참는다고. 여러분, 등산할 때는 물과 달달한 간식 필수입니다. 여기로 이렇게 내려오시면 이렇게 계단 길이 있네요. 길. 여기로 이렇게 쭉 내려가면은 아마 낙수정이 나올 것 같아요. 갑시다. 어디서 너무 불쌍한 개 울음소리가 들리는데. 너무 불쌍한 개 울음소리가 나. 여기 이렇게 숲길이 있고 저쪽으로도 계속 길이 있긴 있거든요. 근데 왔던 길 되짚어서 도로 쪽으로 나가겠습니다. 아까 솔직히 여기 내려온 길이 진짜 너무 헬이어가지고 다시 안 올라가려고 했거든요. 지금 너무 사람이 없고. 솔직히 너무 무서웠어. 솔직히 저기 너무 무서웠어. 어이씨, 손 떨려. 혼자 여행 다니면 조금이라도 느낌이 이상해지면 바로 그냥 턴. 저런 곳은 뭐 요청할 수도 없어. 표지판이 계속 나오면 뭔가 안심이 되는데 표지판이 안 나오니까 도저히 앞으로 갈 수가 없겠더라고요. 그러면 네이버 지도를 보면서 가야겠다. 근데 GPS가 딱 안 먹히니까 뒤돌아서 그냥 왔던 길 가야겠다 이러고 가는데 자꾸 뒤에서 너무 그 강아지 낑낑 울음소리 너무 들려가지고 소름 끼치는 거예요. 그래가지고 그 길도 굉장히 가팔랐어요. 그 길에 다시 올라가려니까 막 속도는 안 나고 막 나 혼자 무슨 매드맥스 찍은 줄. 여러분, 혼자 여행 다닐 때는 무조건 조심해야 돼요. 무조건. 블로그에서 봤는데 여기 유튜브에서 봤는데 안전하겠지? 그렇게 생각하시면 안 돼요. 안전 극감증이 있어가지고 좀 과대 해석하는 걸 수도 있는데 2배, 3배 더 조심해야 되는 건 맞으니까. 그리고 여기가 진짜 사람이 없어. 관광객이라도 있으면 괜찮은데 저런 곳에서는 사람도 조심해야 돼. 초코파이. 이 정도면 물 아님? 남의 줘준 초코파이 드셔보셨습니까? 못 주어준 초코파이 드셔보셨습니까? 드셔보셨습니까? 이건 진짜 리미티드 에디션이다. 보이시죠? 손 떨리는 거. 안에 크림이 진짜 맛있다. 눈물 쪄준 초코파이. 아니, 전주 와가지고 나처럼 이렇게 불쌍하게 초코파이 먹는 사람 있을까? 쓰레기는 야무지게 접어서 잘 감싸서 손에 딱 쥐고 내려가겠습니다. 내리막길 내려갈 때는 이렇게 내려가야 되는 거 아시죠? 일직선으로 내려가면 무릎과 발가락이 아파요. 카메라에 발이 달렸으면 좋겠다. 가자. Let's go. 왜 찍는 거야?
핸드폰 배터리가 없어서 일단 숙소로 가겠습니다. 이거 먹으러 왔어요. 저 헤이즐넛 먹을게요. 다 살 것 같아. 진짜 덥다. 얼음 맥주야, 얼음 맥주. 전주 오시면 무조건 먹어야 돼요. 저녁 먹으러 나왔어요. 물짜장 먹을 거예요, 물짜장. 어제 남부시장에서 청년몰은 못 갔지만 거기에 엄청난 맛집으로 보이는 물짜장 집을 발견했거든요. 맛집의 조건이 허름한 간판과 내공이 보이는 사장님 아니겠습니까? 저는 여기 남부시장 이쪽으로 쭉 들어갈게요. 저 국민가. 안녕하세요. 사장님 혹시 여기 저 밥 먹는 거 혼자 영상 찍으려는데 돼요? 괜찮으세요? 너무 맛있어요. 제가 이 찐득한 중국 양념 되게 좋아하는데 그 맛이에요. 진짜 맛있어. 전주 와서 이거 안 먹잖아요? 진짜 바보예요. 해물도 진짜 많이 들어가 있어. 잘 먹습니다. 자. 아, 여기 진짜 대존맛입니다. 대존맛. 전주에서 먹은 거 통틀어서 제일 맛있었어요. 무조건 여기서 드세요. 어젯밤에 뭐 먹을지 좀 고민했는데 아무래도 전주에 왔으니까 비빔밥을 먹어야 되지 않겠습니까? 한국집이라고 좀 전통이 깊은 비빔밥집이 있더라고요. 미슐랭 가이드에 소개됐던 비빔밥집이라고 합니다. 아, 맛집 요건이 일단 갖춰져 있죠. 허름한 간판. 날씨가 더우니까 익힌 거 먹자. 밑반찬 진짜 많다. 황포 육회, 익힌 고기. 단호박 먼저 먹어볼게. 육회 얹어서 이거 얹어, 밑반찬 얹어서 이번에는 이거 상추 얹어서 먹어볼게. 상추랑 궁합이 잘 맞는데?
상추가 진짜 맛있어. 매울 때는 무주. 잘 먹었다. 역시 전주 비빔밥. 자. 첫날에 여기서 루프탑에서 먹고 싶었는데 오후에 도착해가지고 너무 더웠어요. 근데 지금은 아직 오전이라서 그렇게 덥진 않네요. 그 사장님께서 추천해주신 스폿이 전주 동물원 앞에 포차 거리가 있대요. 그래서 거기 다음에 오면 거기 가보라고 하셨거든요. 전주 영상은 여기서 마무리 짓는 게 맞을 것 같아요. 올 때 탔던 버스 타기 때문에 뭐 더 이상 담을 내용이 없고, 서울이랑 가까운 거리에 있으면서도 서울이랑 전혀 다른 분위기를 느낄 수 있는 음식이 너무너무 맛있는 그런 전주 여행 추천드리겠습니다.